అందరికీ నమస్కారం. చిన్న వాళ్ళకు పెద్ద వాళ్ళకు మనం చూస్తున్న ఈ టీవీ ప్రేక్షకులకు అందరకు నా మనస్ఫూర్తిగా ఆ తల్లి సారకకు అందరూ మంచిగా ఉండాలని మనస్ఫూర్తిగా నేను తల్లికి కోరుకుంటున్నాను. ఒకటి ఏముందంటే ఈ చిలుక జోష్యం అన్నది నిన్న మొన్న వచ్చినది కాదండి. చాలా సంవత్సరాల నుంచి చాలా వేల నుంచి వచ్చినది శాస్త్రం. ఇది మా మూతాతల నుంచి వచ్చిన శాస్త్రం. ఇది ఇప్పటికి మా తాతల నుంచి మా తాతల నుంచి మా నాన్న వాళ్ళ నుంచి మేము ఇట్లా తరం నుంచి వస్తూనే ఉంటుంది. ఇప్పుడు సినీ తారలు ఎట్లా నడుస్తున్నదో, ఒక రాజకీయం ఎట్లా నడుస్తున్నదో మా శాస్త్రాలు అట్లా నడుస్తున్నాయి. వేల ఋషులు పండితులు ఎట్లా వస్తున్నారో శాస్త్రం నమ్ముకుంటూ అట్లా మా శాస్త్రం కూడా నమ్ముకుంటూ వచ్చాము. అప్పట్లో రాజలోకంలో రాజులు ఉన్నప్పుడు కూడా చిలుక జోష్యం కూడా ఉండేది. కానీ అప్పట్లో ఇలాంటి మా జనరేషన్లో కంప్యూటర్ కాలం అన్నది ఏది లేకుండేది. సెల్ ఫోన్స్లో కానీ టీవీలో కానీ తప్ప అట్లా చూసేవాళ్ళు కాదు. ఎవరో పెద్దగా ఉన్నవాళ్ళు. ఇప్పుడు ప్రతి ఒక్కరికి ఏమైందంటే చాలామందికి కామన్ అయిపోయింది. టీవీలో చూడడం, మొబైల్లో యూట్యూబ్లో చూడడం అట్లా కామన్గా అయిపోయింది. కాబట్టి మీరు ప్రతి ఒక్కళ్ళు శాస్త్రానికి నమ్ముకొని ఇది నిజమని చెప్పేస్తే మీకు ఎక్కడ పోయినా మీరు ఏది అనుకున్నా, ఇది కాదనుకున్నది కూడా మీకు వాస్తవంగా మేలవుతుంది. ఇది కాదు, ఇది ఫెయిల్ అనుకుంటే మీకు ఏది అనుకున్నా కూడా అది ఫెయిల్ అయిపోతుంది. మీరు ఏ మతం చెందిన వారైనా సరే, ఎవరు అయినా సరే, హిందువు అయినా, ముస్లిం అయినా, క్రిస్టియన్స్ అయినా అందరూ ఒక దేవతలే. అందరూ దేవతలు ఒకటే. కాబట్టి అందరికీ చెప్తున్నాను, దేవుళ్ళు వేరు చెప్పట్లేదు, మనుషులకు వేరు చెప్పట్లేదు, శాస్త్రానికి నేను చెప్తున్నాను. ఒకటి ఏముందంటే ఆ శాస్త్రం ఎంత నిజమో చిలుక జోష్యం కంప్యూటర్ కాలంలో ఏం నమ్మకం లేదు. దీని మీద అంతమంది చాలామంది కామన్లు కూడా చేస్తారు. కానీ ఇప్పుడు మా టీవీ ప్రేక్షకుల ముందుకు వచ్చి కూడా మేము ఒక జాతకం చెప్తున్నామంటే అది మా గౌరవం కాదు, ఆ భగవంతుడి గౌరవం మాకు. ఆ భగవంతుడి ఇచ్చిన మాకు గౌరవం మీద మేము బతుకుతున్నాం. మా బతుకు దేవుడు దీంట్లో మాకు దేవుడు మాకు చూపిస్తున్నాడు. ఆ వృత్తి వదలకూడదు. కాబట్టి మేము ఇంతవరకు వచ్చినా కూడా ఈ శాస్త్రాన్ని, ఈ వృత్తిని మేము కాదనుకుంటా వస్తూనే ఉంటున్నాం. మీకు పరిష్కారం చేస్తూనే ఉంటున్నాం. మాకు వచ్చిన కాడికి, మాకు పెద్దలు నేర్పించిన కాడికి, మా గురుగారు మాకు నేర్పించిన కాడికి వెళ్ళి మేము నడుచుకుంటా ఈ బాట మీద నడుస్తున్నాం. మీకు ఇంట్లో కూడా ప్రతి ఒక్కళ్ళకు మా జాతకం మీద, ప్రతి 12 రాశుల మీద, 27 నక్షత్రాల మీద, ఇంకా కొన్ని గ్రహస్థుల మీద కూడా చాలామందికి చాలా రకాలు కూడా ఒక్కొక్క రాశి మీద ఒక్కొక్క గ్రహస్థులు, ఒక్కొక్క చక్రాలు, ఒక్కొక్క నక్షత్రం మీద ఒక్కొక్క సమస్యలు, కొన్ని ఘడియలు కూడా ఉంటాయి. అలా కాబట్టి చాలామందికి చాలా రకాలుగా ఉంటాయి. ఒక్క పేరు మీద, ఒక్క రాశి మీద ఇలా జాతకం ఎలా చెప్తున్నారు, దీనికి నిజం ఏంటి, అసలు ఇది అబద్ధం ఏంటి అన్నది చాలామంది డౌట్ ఉంటుంది. ఒక 12 రాశులు ఇది కోట్ల జనాభా మందికి వస్తున్నాయి అంటే దీంట్లో ఒక అర్థం కూడా ఉంటుంది. ఇది నాకన్నా పెద్ద పండితులు కూడా ఉంటారు, నాకన్నా పెద్ద ఋషులు కూడా ఉన్నారు. నేను వాళ్ళకన్నా గొప్పన్యం కాదు, నాకు తెలిసిన కాడికి నేను చెప్తున్నాను. 12 రాశులు ఎందుకు ఇంతమందికి చెప్తున్నారంటే ఇది ఒక్కొక్క రాశి మీదకి వెళ్ళి, ఒక్కొక్క అక్షరం మీదకి వెళ్ళి వస్తుంది. ఒక్కొక్క జన్మనామంకి వెళ్ళి వాళ్ళు పుట్టిన తేదీ, పుట్టిన రోజు, పుట్టిన సమయం, ఒక సెకండ్ కూడా మిస్ కాకుండా వాళ్ళ జాతకం కరెక్ట్గా ఉంటే వాళ్ళకు ఏ తిరుగు లేకుండా కూడా చెప్పేస్తాం. అందులో వాళ్ళ తేడా ఉంటేనే మీ జాతకాలు తేడా వస్తాయి. అంతే తప్ప కానీ మీరు రాసింది ఇచ్చింది మా చేతి కరెక్ట్గా ఉంటే అది చెప్పేవాళ్ళు కూడా కరెక్ట్గా అది తప్పుపోకుండా, నిజానికి దాచుకోకుండా వాళ్ళు నిమ్మరంగా చెప్తే మీ జీవితాలు సుఖంగా ఉంటాయి. మీరు ముందు కూడా 10 మందిలో పెళ్ళైన వాళ్ళు, పెళ్ళి పాపలతో ఉన్న వాళ్ళు కూడా హ్యాపీగా ఆనందంగా జీవిస్తారు. కానీ కొంతమంది ఇప్పుడు ఈ జనరేషన్ ఏముందంటే మన కంప్యూటర్ ద్వారా సైన్స్ ప్రకారంగా నడుచుకుంటూ ఏదో మనం అవతలకి వెళ్ళి టైం టేబుల్ లేకుండా కళ్యాణాలు, పెళ్ళిళ్ళు చేసుకుంటా వచ్చారు. ఇప్పుడు అట్లా కాదండి. శాస్త్రాన్ని నమ్ముకొని మీరు పనులు చేయండి. కళ్యాణాలు, ఇంట్లో శుభకార్యాలు, గురుప్రవేశాలు ఇలాంటి కార్యక్రమాలు అందరూ మీరు ఒక పద్ధతిగా నమ్ముకొని మన భారతదేశంలో ఒక సంప్రదాయానికి మీరు నమ్మి దేవునికి ఇలాంటివి భావించి మీరు ఇలాంటి పనులు చేస్తే మీకు ఇంట్లో ఏ ప్రాబ్లం రాదు,
ఏ సమస్యలు కూడా మీ ఇంట్లో ఉండవు, ఇలాంటి ఏ చెడు దోషాలు కూడా మీ మీద రావు. ఇలాంటి ఇది కాదు, ఇది మేము సైన్స్కే నమ్ముతాం, మా సైన్స్కే కరెక్ట్ అనుకుంటే సైన్స్ కూడా మీరు నమ్మండి, వాళ్ళ కూడా నమ్మండి, శాస్త్రం కూడా నమ్మండి, కానీ విరుద్ధిగా చూడకండి. అందరికీ నేను దయచేసి మళ్ళీ చెప్తున్నాను, మీరు శాస్త్రానికి తప్పుగా అనుకోకండి. మీరు మనసు పెట్టండి, మీ మనసులో ఇది నిజమని నమ్ముకున్నారంటే ఆ దేవుడు మీ వెనక శాశ్వతంగా ఉంటాడు. మనం కన్నా వాళ్ళ మాతాపిత గురుదేవత అన్నారు పెద్దవాళ్ళు, ఎవరు ఋషులు అన్నారు. మాతాపిత గురుదేవత అంటే దేవుడి కన్నా గొప్పవాళ్ళు, తల్లి తండ్రి దేవుడి కన్నా గొప్పవాళ్ళు అంట. మన తల్లికి ఎంత పవిత్రమని నమ్ముతామో, తండ్రికి ఎంత పవిత్రంగా నమ్ముతామో, శాస్త్రానికి కూడా అంతే పవిత్రమని నమ్మి ఆ దేవుడు కూడా అంతే ఉన్నాడు అని ఎంత మనం ఫోటోకి నమస్కారం చేసి మనం బయటికి వెళ్తామో, శాస్త్రం కూడా ఇది నిజమే కదా నమ్మి మీరు బయలుదేరితే మీకు ఏ సమస్య రాదు. ఇప్పుడు 12 రాశుల్లో ఇప్పుడు ఒక్కొక్క రాశిది ఏముందో, ఎవరి జాతకం ఎలా వస్తుందో, ఆ చిలకమ్మ ద్వారా ఏమొస్తుందో చూద్దాం అందరం. ఈ డిసెంబర్ నెలలో పాట వాళ్ళు చేసే పనులు, నమ్ముకున్న పనులు వాళ్ళకు ఎలాగుంది ఎలా లేదన్నది, వాళ్ళ జాతకం ఎలా వస్తుందో చూద్దాం. చిలకమ్మ డిసెంబర్ నెల వారి జాతకం చూడు ఎలాగుంది ఎలా లేదు. మేషరాశి వాళ్ళ పేరు మీద చేసే పనులు బాగుందా లేదా, నమ్ముకున్న పనులు అవుతాయా కావచ్చు. డిసెంబర్ నెల మేషరాశి ఇలా జాతకంలో ఏముందంటే కానీ ఏ పని చేసినా కూడా హడావుడిగా చేద్దామన్నట్టే ఆలోచిస్తారు, అంతవరకు ఆగిపోతారు. కానీ ఏ పని చేసినా కూడా నిదానంగాతో చేస్తే వాళ్ళకు ముందుకు అవుతుంది. కానీ కొట్లాటలు, కిరికిరీలు, జగడాలు, చిక్కులు ఈ డిసెంబర్ నెలలో ఈ మేషరాశికి చాలా ఇబ్బందులు ఉన్నాయి. కానీ ఏం చేసినా కూడా కానీ వాళ్ళకు మంచితనంగా వెళ్ళినా కూడా వాళ్ళకి చెడు అవుతూనే ఉంటుంది. కానీ కొంచెం మీరు శాంతంగా ఉంటే మీకు ఏమి దోషం ఉండదు, ఏ ఇబ్బందులు మీకు రావు. అనుకున్న వాళ్ళు తమకే ఎన్నిప్పుడు పొడిచినట్టు కూడా అవుతుంది. అందుకాబట్టి అందరూ శత్రువు మీకు ఎవరు కాదు, మీకు రక్షణ మీకు ఉంటుంది. కానీ మీ ఇంట్లో మాత్రం ఒక అమ్మవారిది పూజ కానీ, ఒక దేవుడిది పూజ కానీ ఎవరికి సరే, ఎవరికి నమ్ముకుంటారో వాళ్ళు పూజ మీరు అంటే పెద్ద పూజ ఏం కాదు, ఓన్లీ నమస్కారం చేయండి, అగరబత్తులు ముట్టించి ఒక 45 రోజులు మీ ఇంట్లో ఆ పూజ. ఇంట్లో యజమానులు ఎవరు ఉంటారు, యజమానులు అంటే పెద్దవాళ్ళు ఎవరు ఇంట్లో పూజిస్తారు, ఒక సపరేట్గా ఒక ఫోటో తెచ్చుకొని ఇంట్లో పెట్టేసి ఒక 45 రోజులు మీరు పూజ పాటించండి. మీ ఇంట్లో పిల్ల పాపలతో, భార్య భర్తలతో ఏదైనా చెడు దోషాలు ఉన్నా కూడా, ఇంట్లో చెడు కార్యక్రమం ఉన్నా కూడా అది వెళ్ళిపోతుంది, ముందుకు అవుతుంది. అనుకున్న టైంకి, నమ్ముకున్న టైంకి ఫలితం కూడా తగ్గుతుంది, ఏం పర్వాలేదు. కొత్తగా పెళ్ళైన వాళ్ళకు ఈ డిసెంబర్ లోపల వాళ్ళకు మంచిగా ఉంది, ఏం పర్వాలేదు. కానీ వాహనం లాంటిది ఏదైనా వెండి బంగారం కొనడం కానీ, ఏదైనా వస్తువు చేయడం కానీ వాళ్ళకు మంచిగానే ఉంది, చిక్కులేం లేవు. కానీ ఉద్యోగంలో ఆలోచిస్తున్న వాళ్ళకు ఉద్యోగం కూడా ఫలితం దక్కుతుంది. కానీ బరాబర్ చదువులో చిన్న చదువుతున్న వాళ్ళు చదువులో పాస్ అవుతామా ఎలా అవుతుంది, చదువులో మంచిగా రావాలి, తవరుగా ప్రయోజకురాలు కావాలి అనుకున్న వాళ్ళు కూడా కరెక్ట్గా వాళ్ళు ప్రయోజకురాలు అవుతారు, చిన్న వయసు ఉన్నవాళ్ళు. కానీ కొంత పిల్ల పాపలతో ఉన్నవాళ్ళు, చిన్న పిల్లలు ఉన్నవాళ్ళు కొంత ఆరోగ్య విషయంలో కొంచెం జాగ్రత్తగా పాటించాలి. ఇంట్లో చూసుకొని వచ్చే దారిలో పోయే దారిలో కొంచెం శుభ్రంగా నడుచుకుంటే వాళ్ళకు మేలు జరుగుతుంది. ఇంట్లో కూడా అన్ని ఫలితాలు మంచిగా జరుగుతాయి. తమకు తోడపుట్టిన వాళ్ళతోటి కూడా కొంచెం ఇబ్బందులు ఎదురొస్తాయి. కొంతమంది జాగ్రత్తగా ఉంటే ఈ డిసెంబర్ నెల మీకు మేషరాశి వల్ల అందరూ తోడపుట్టిన వాళ్ళతో కొంచెం జాగ్రత్తగా నడుచుకుంటే అందరికీ మంచిది. అందరికీ నమస్కారం.